অকলরে, সুদ ঘুষ খাইও না, দেখো। তুমারে রাখছি জিগাইবার লাগি, আমার তসবি পড়তাম না নি? ওই স্যার, ইবাদতি করে, আমার লগে বাদে কত দিতা? এবাদতি ইয়ে ডিস্টার্ব দিও না। হয়ে যাব। 2.5, 2.5। গাড়ির দাম কত? গাড়ির দাম কত? অনো 2.5 নি? 2.5 হইব। ও, ডাইরেক্ট আমার গেছে নিয়া দিলাইতরা, ওলা নি? না, টেকা নিয়া দিতাম চাইয়া। 2.5 লাখ তুমার গাড়ির দাম? জি। ও, 2.5 লাখর 2.5 লাখ আমার গেছে নিয়া দিতরা। কিছু দিমু, আর 1-2 লাখ দিবা। আর আমার আমি কত দিতাম? 1-2 দিলে হইব। 2, 50 তুমার আছে। ভাই, জি, ভাই। 50টা বুঝ দিতাম পারি না তো। আচ্ছা, বুঝছি। এখন তুমার ভাই তো লইল মোটর সাইকেল। ইগুর ভাই দাম বলা নইব। এই কিতা লেখস? আইনর ফাঁক ফুকর বুঝিয়া বাদে লেখ। তান এগুর আছে জাগা লইতো, বিদেশ লইতো, তান ভাই লইতো গাড়ি। ইগে বুট করি গেও টাকর তলে হামাই দিব, আমার 2 লাখ শেষ, আমরার টেকা শেষ। যদি মারা যায়, তুমি পয়লা নম্বরে জামানত দিতে হইব। জামানত দিতে হইব, তুমার বাড়ির দলিল দিতে হইব। ভাই, দলিল দেও, আনছে। আর নাইলে কোনো কিছু সিকিউরিটি দিতে হইব তো। 2 লাখ। আর তুমার ভাই ফুটুক থেকে গাড়ি তলে হামাই দিব। ভাই, আমি কই, 2 লাখ টেকার গাই আছে, তলে যে দুধ দেয়, কিরাইলে দুধ বেচিল আপনার। তোর লিক নি না কিতা, এটা আমি বুঝি না, দেখা লাগবো। দুধ দেয়। ওগু আমার ডকুমেন্ট আপনার নেওয়ার রাখে 2 লাখ টেকা। ঠাকু ভাই, আমি তা করছি না জীবনে, তো ইয়ো ভাই, অন্য একটা আমারে দিলাম। গরু আবার ওটা উষা গরু। মোটরসাইকেল লইয়া মারা যাইতে নাই, নাই, আচ্ছা। ভাই মারা যাইবা, আমি তো না। আচ্ছা, হুনো, তুমার যে এগিয়ে যে দুধ দিব, এগো সাপ যে দুধরাজ সাপ বাড়িত অইব, এমনে মানষে কইন, আমরার কবরো গিয়ালে সাপে কামড়াইবে। তুমি কিতা জিতা দাতা সাপ বাড়িত পাঠাই দিতরায় নি? জি না, জি না, অন্য বালতি তুই ওটা করো, ওটা করো, বুঝছো নি? আমি কই কিতা, তুমি আমারে জিতা দাতা সাপর গাতো ফালাই দিতরায় নি? এরে তো দেওয়া যাইতো নায় বা। দুধ দে তো, দুধ, দুধ। ওই জন্য। এরে, দুধ দে। হইলো। এখন তুমি বিকাল 3টা 30 মিনিটের সময় ও আকালুকির আউটার সাইডর আমি হনো থাকমু। আরো কয়জন আইবা। আরো টেকাগুন নিয়ে কি, টেকাগুন হন থেকে নিয়ে কি। আর আমরা দুটা ইবাদতে করতাম, স্যার আবার নামাজ পড়তাম। নামাজ ভাঙ্গি আপনার লগে সাক্ষাৎ হইছে, বুঝছেন? আল্লাহ, আল্লাহ। আকালুকির আউলো দেখা হইব। তুমি একটু চেষ্টা করিও রে বাবা, চেষ্টা করো, চেষ্টা আল্লাহ করে। ও আল্লাহ, টাওয়ারর হান্দা যাইমু আমার। আসসালামু আলাইকুম। আসসালামু আলাইকুম। কিতা রে বা, মানষে আইয়া এবাদতিও করতে দেইন না। তোরে রাখছি মানুষ আইলে তুই নিয় করতে। স্যার, আমি তো বিচারে কইলাম, স্যারে নামাজ পড়রা, বেটায় আইয়া মোটর সাইকেল লইতা, মরতা করিয়া, গাছের তলে। মরক, আমার পয়সা পাইলো হইছে। হ্যাঁ, ন গেল। ও রহমত আলী, রহমত আলী রে বউ। কি বাজান? আইছি, আইছি। কিতা বাজান, কিতা খবর? কিচ্ছু করলায় নি? আর করতাম কিতা রে পুত, হুনো, টেকাও পাইছি। যে সুদে আনছি রে বাবা, এবলা রুজি রোজগার করিয়া যদি ইগুন দিতায় না পারো, তে বাড়ি ঘরো যাইব। বুঝছো নি? আনিয়া আমি তো লালর আতো দিয়া আইছি নিয়া। বেটায় তার টেকাও পাইলাইছে। কইছে যে সামনের সোমবারে ফ্লাইট, বাড়ি তনে যাইতায় গি সকালে 8টার সময় বারইয়া। ও এখন যার যার তুমার বন্ধু বান্ধবর লগে যদি বিদায় নেও, তো বিদায় লও, লইয়া আর আল্লাহ আল্লাহ করো, আর ও সোমবারে সকালে যাইতায় গিয়া 8টার সময়। এখন যাও। তে আচ্ছা, আমি আমার বন্ধু বান্ধব তারে কই গিয়া, আর তুমি দোয়া করিও রে বা, টেনশন করিও না। ও না, দোয়া তো করমু। না রে বা। দোয়া তো করমু, তবে বেটার ঋণ গুণ দেওয়ার ব্যবস্থা চেষ্টা করমু, আমি গিয়াও দেওয়ার চেষ্টা করমু। আচ্ছা। এই সিঁড়ি ইখানে পাওত ধরাইলা, ইখান বদলাইলিম। চাই না বা, দেখি কেউরে পাইনি। পাইলে মাতিম। রেডি নি? তাই তো যাইতাম কি বিদেশ, তে আমার বন্ধু বান্ধব ওগুন তোরে পাইলে কই যাওয়ার কথা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। বাবুল দা নি রো? ও, কিতা খবর? রাফেল নি রো? কি হইছে? আমি তো যাইমু কি রো খাই, 8টার সময় ফ্লাইট। মাশাআল্লাহ, মাশাআল্লাহ। কোন দেশে? যাইতাম তো রো দুবাই। ও, আচ্ছা। এক কাম করিও, তুমি তাইন আইজ আমার ঘরো আইও। বিদেশ যাইতাম কি তো, আর কোন দিন আইমু, কোন দিন দেখা অইবো। ও, ইখানো ঠিক। আয়াতে বাঁচমু কি মরমু, কওয়া যায় না, তে আখেরি একটা ফুর্তি করিলিমু। অইবো, অইবো। বিদেশ যাওয়ার উপলক্ষে থুড়া গান বাজনা করিলিমু। অইবো, অইবো। যাইরায় কি তো? ও। খুশির খবর, আমার এক খুশির খবর নেই। আমার বড় ভাই সাহেবরে কইছিলাম গাড়ি এখান দিতা। আমার বড় ভাই সাহেব বাইক দিলাইছইন লইয়া। ভালা রে, ভালা, আল্লাহ দেউক, আল্লাহ দেউক। ভাইয়াইন্তর খিয়াল রাখিও, ভাইয়াইন থাকলে ওলা। ওই আমার ভাই আমার লাগি জান দিলাইন, আমিও দিলাই। তে আচ্ছা, যাই আর কি, যাই আর কি, যাই। জম্বর ওরা। ইয়া আল্লাহ, ওলা সুন্দর গাড়ি। ওটা গাড়ি মনে হয় আমার ভাইয়ে কইছে লইয়া দিতাম। ভাই, ওটা গাড়ি লইতো নি না কিতা? না, ওখান আনি দিল আর বাসি। ওই, ওই, সামনে, ওই, ওই, আছে। সালাম আলাইকুম। ওয়ালাইকুম সালাম। কিতা করো ভাই সাহেব ইনো? না, গাড়ি ওখান দেখিয়া। ইখান ও, ইখান তো কাইল আনছি ভাইসাব। ইয়া, নতুন লইলিছত। এরে, হুশ করি চালাইছ রে বাবা। আচ্ছা, ভাইসাব। দেখরে নি, আখালুকি টাওয়াল না কিতা কয়। আচ্ছা। অন্তকে গিয়া লেনদেন করছি রে ভাই, হুশ করি ইতা মুরাই মুরাই চালাইছ না, বুঝছত নি? হুশ করি থাকিস। ভাইসাব। আর আমারে বিপদো বানাইস না। তে তুমারে লইয়া বাজারো যাইমু, আইবো বিয়ালে। আল্লাহ, আল্লাহ, হুশ করি চালাইস। আচ্ছা, হ্যাঁ, আল্লাহ, আল্লাহ। আমি ওই এক বিপদো আইছি। আচ্ছা, ভাইসাব। ভাইসাব তো গালি দিছইন নি, যাই, কাইল তো যাইতাম গিয়া, আমার আলির চাগুরে গিয়া একটা দাওয়াত দেই, আমার বাড়ি যাইতো। আসসালামু আলাইকুম, চাচা নি বা? ও বাচ্চা, কিতা কররা? চাচা, ও আল্লাহর হুকুম, কাইল যাইমু গিয়া বিদেশ, 8টার সময় ফ্লাইট। আচ্ছা, আচ্ছা। বুঝপাইছো নি? আর বউততা তো মাতিছি রে বা, আর বউত কষ্ট দেওয়াইছি তুমার তানরে, ওবায় ওবায় গেছি, সাতাইছি বেশি। আর চাচার লাগি দোয়া করিও। আচ্ছা, আচ্ছা, আচ্ছা। চাচা খুব সুন্দর সুখে বিদেশ যাইতাম, বাপরে হারাইছি ফাটা বাঁশর শুগাত, হারাইয়া টেকা আনাইয়া যাইয়ার, আর আমার বাপর বায় খেয়াল রাখবা। আর আইজ আমি থুড়া বিদেশ যাওয়ার উপলক্ষে কিছু ফাংশন করতাম বা। আচ্ছা, আচ্ছা। হায়াত মউত কওয়া যায় না, আচ্ছা, বাঁচমু কি মরমু। আচ্ছা, আচ্ছা। তে একটা ফুর্তি করিয়া যাইমু গিয়া। খাওয়ার কিছু আছে নি? ও, সবতা আছে। ও, চাচা, যাও, যাও, রাইতে আইমু। আল্লাহ, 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 আচ্ছা, আচ্ছা। আল্লাহ, আল্লাহ। আলিফ চাচারেও কইলি কি আর ভাই? ভালা আছো নি? ও, ভালা, কিতা খবর? ও, আমি ওবায়দি গেছলাম, আমার যে সরল, এ তো দুবাইত যার গিয়া। আচ্ছা, আচ্ছা, আচ্ছা। তো মেইন কথাটা অইছে, বেটা মনে হয় আমারে দাওয়াত দিছে। এখন তুমি আমার লগে রাইত চলো, গিয়া অনো বইয়া খানিও আছে আর গান থুড়া দেখিয়া আমি দিই। গান তো নিজেও দুই একটা জানি। এটা কিতা গান গাইমু? আচ্ছা দেখি, রাইত 12টায় ওটা বাইরে ঘুরে বুঝিয়া তোমার লাগাল পাইমু যাইতে। মোরে ফোন দিও তাও। না, ও যাইমু, তুমি হবাড়ি যাই কি আমার অনো পাইবায়। যে পাইমু নি? ওই। আজ একটা ফোন দিও, মিস দিলেও অইবো। আচ্ছা, হ্যাঁ, বুঝছেন? আচ্ছা। আল্লাহ করিম। ওকে, ওকে, ওকে। কোন বালা কইলাম, বার আই তো বাজি যার বাক্কা কয়টা, আবু আলির চাও আইন না, মাড়াল চাও আইন না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আইছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছো নি? আইছো নি? আচ্ছা। আচ্ছা, আর তোমার কথা রাখছি রে বা। ওই। আবো দুইজন মানুষ আইতা রে বা। ও, চাচা নি বা? ও, আইছো নি চাচা? ও, গান গাইতে না নি বা? আইছো নি চাচা? ও, গাইলা, গাইলা, শুনি, ও, শুনি। যাইতা কিনি রে বাবা, আচ্ছা, আচ্ছা। একটা ফুর্তি করি লাগে। আচ্ছা। আমি কইয়া শুনি। আও না, আইলে শুনি। আচ্ছা, তে দিও করো। ওরে আর হবে না দেখা রে বন্ধু, আর হবে না দেখা, আর হবে না দেখা রে বন্ধু, আর হবে না দেখা। সরল ভাই যাইবা গিয়া প্রবাসে যাইবা, আমরারে ছাড়িয়া সরল ভাই থাকবা কেমন করে? তোমারে না দেখলে সরল ভাই প্রাণটা জুড়ে না। ওরে আর হবে না দেখা রে বন্ধু, আর হবে না দেখা। ওরে আর হবে না দেখা রে সরল ভাই, আর হবে না দেখা। কত খেলা খেলেছিলাম দুইজন আমরা মিলে, সেই দিনটা মনে রবে সরল ভাই, ভুলতে পারবো না। আরে যাইবা প্রবাসে সরল ভাই, দোয়া করি তোমার, আর হবে না দেখা রে সরল ভাই, আর হবে না দেখা, আর হবে না দেখা রে সরল ভাই, আর হবে না দেখা। আর যে আল্লাহ, তুমি দেখি, সুদূরের লগে আছি আর শুধু আজা বুঝা একটা উড়ে ভালো এটা। যা হোস বে। Sorry, sir. ই আকাশে দিছা আজকে তো। আল্লাহরে দেখিয়া, ডাকিয়া। কিতা, আল্লাহ কিতা করতা? ওই যে কইয়া সুদূরের লগে গড়িয়ার। আল্লাহ নি আমারে কোন আজাব আর গজব দে। দূর বেটা, গজব আর গজব কইতরে। ইতা দুনিয়াত আরো বহুত মানষে সুদ টুদ খাইতরা। খাইরা তো, বুঝছো নি? আল্লাহরে ডরাইরা। ওটা চল, তাকদার দিতাম। ও, তাকদার দিতাম, কিন্তু টেকা দিলা না। চল, চল, চল। টেকা দিলা না। আরে বাবা রে, বাবা রে। আল্লাহ, আল্লাহ, আমারে কিতা করি। কিতা যন্ত্রণা লাগছে, খালি সুদ আর সুদ, নমাজও পড়ই, সুদও খাই। এখন তো সারের অবস্থা, আমার বেতন পাথর খেয়ে বউ হুরু উপায়। উঠো, উঠো, উঠো। ভাই, এই দেখো রে, সুদ ঘুষ খাইও না, দেখো, কি আবতর, আল্লাহ আবতর। কবরে গেলে কত সেবা খাইবা। সারে, করে, করে, করে দে, করে দে। হায় রে, হায়, হায়। জিভটা হাওয়াও, জিভটা হাঁটাও, জিভটা হাঁটাও, হাঁটাও, ও ভাই, দি। সুদ খাইতে খাইতে জিভটা লম্বা করে দিছো। হাঁটাও, হাঁটাও। আরে হাঁটাও, হাঁটাও। খালি সুদ খাই আইছো গো, হাঁটাও, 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 ও ভাই, দি। হাঁটাও, জিভটা হাঁটাও, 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 হাঁটাও। যে সুদ আর খাইতে আইছি, লম্বা করে দিছো, আর পেট উল্টা করে দেখ নাই। হাঁটাও, হাঁটাও, ও ভাই, দি, হাঁটাও, উঠো, উঠো, উঠো। হায় রে, হায়। উঠো। উঠো, উঠো। করে দি যাও, করে দি যাও। সুদ সুদ খাইয়া দেখো টাকা জিবরা আর কিতা অইছে। নমাজও পড়ে, সুদও খায়। আবার বেতনে করে খেয়ে দিব, ওই যে প্যারালাইসিসে ধরলো। প্যারালাইসিসে ধর, করে দিও, করে দিও। কই রে, দেশের মানুষ নাই নি? আমরারে বাঁচাও রে। সুদ খাইয়া আমরা একবারে বেফায়দা, বেফায়দা অই গেছি। দেখো, সুদে কতটা করে। নে বউ, দেখো যন্ত্রণা। সুদে কতটা করে জিবরা লাম্বা অইতে অইতে হিয়ালর লাখান জিবরা লাম্বা অইছে। খোদা, হকল সুদ খাইতে খাইতে পেটও ফুটা, আর জিবরাও ফুটা। আল্লাহ, ডাইরি রে গাঁওর মানুষ, ও বেটাই, খুদো ভাই, ডাইরি গাঁওর মানুষ। আমার সাথে বাঁচাও, আমার বাঁচাও, আমার বাঁচাও। দেখো, আমরা দিও সুন্দরী, সুন্দরীর লগে থাকতে থাকতে আমিও পাপ। আর স্যারও তসবি, ও স্যার, কলিমা পড়ো, তসবি পড়ো, দোয়া দরুদ করো, ওটা কথা। কলিমা তো আমারে মুখে দিয়া, কলিমা আমরা। আইবো, আইবো, আইবো। আল্লাহ, আল্লাহ কাম করো, তারা রুকে তো কলিমা ওখান দেখো, প্যারালাইসিস। আর আবার ওভার হিলটা পিছনে। কলিমা আমরা মুখে দিয়া, ভাই সাহেব। কিতা করতো ভাই, কিচ্ছু আল্লাহর কাছে তওবা করো। তওবা আল্লাহ। আমি তো সুদ খাইছি। এটা সুদে আমার পাপে দোষ। পাপে বাপরে, হাড়ির মাঝে, গলার মাঝে কিতা পানি উঠি দিতাম নি? হে? আমার দিয়া কিতা করছে, আগুনি জ্বালা আমারে। আগুনি জ্বালা দিতাম। তোমার মতো সুন্দরী আগুনির মাঝে জ্বালানি উচিত। কয়বরের মাঝে গেলে এটা আজাব আর গজব অইব। হায় রে হায়। জোয়ান থাকতে তাইলে সুদ খাইছইন। আমার খালি কুদাম বাজার দিছে, আমি কোথাও কথা পারছি না। আইজ তার উপরে গাড়ি চালাইব। ও চাচা, কি জাতর যতটা কথা, সুদ খাইছে, আর আমার সাব যাওয়া যাইয়া। আমার বেতন তোর কুত্তা বোধহয়। দিছে না বেতন। এখন আল্লাহ ধরছে, আমিও তোমারে ধরছি, কালকে। তুই কিতা করস বেটা? তুই বেটারে লাঠি দি রাখাইছ রে নি? বুঝো বা, চাচাজি। সুদখুর, সুদখুরে আল্লাহ ধরছে। ও, তুমি তার কিতা লেগে আইছো রে বাবা? আমি গাড়ি চালাইয়া। আল্লাহ ধরছে, এটা সাইড দিছে কি? খালি নামাজ আর তাসবিহ পড়তার, সুদ খাইয়া এবার দোষ। না, আম বেটা, আমি তা পারে না। পারে না মরবার সময়। ও বেটা, এটা তুলিয়া বয়া, টান, টান। কিতা অইলো বে? আমরারে ঋণ দিছইন রে ভাইয়া। ও বা। আল্লাহ। ঋণ আবার নিতাই নি। ও নিতাম না, ও কিতা অইলো? এক কাম করো। হ্যাঁ। ধরো, ধরো। ও কিতা অইলো রে বাপু রে? আল্লাহ, আমরার বিপদ কামো আইছো রে বু। হ্যাঁ। বিপদ কামো এই হালত কিতা বেটা? কামো আইছো। বেটার মাত কথা নাই নি? নাই। আল্লায় জবান উবান নিছেন গিয়া, ওই যে তসবিহ পড়ছে, এটা নামাজ পড়ছে, এটা কোটে কোটে সুদ দিছে, এটা খাইছে, হ্যাঁ। পেটও মোটা। হ্যাঁ। এখন প্যারালাইসে ধরিয়া নিছে গিয়া, জবান উবান বন্ধ। হ্যাঁ, সব নিছে কি? ওই। এটা কি, যাই ওখান সাফ হবে। সাফ হবে। হ্যাঁ। সুদ খাইয়া একেবারে দেখো না, পেট দেখো, চাচা। কত বড়, কত বড়, হায় রে হায়। না। ওলা, ওলা, ওই। সুদ অবস্থা রে বাবা। হ্যাঁ। এখন আমরা তো আইছলাম, ওরে বাবা, বেটা টেকা গুন দিলাইতাম। এরে হুনো, হ্যাঁ। টেকা টুকা ইতা দিও না। শুধু ইতা ওলা বড়, হ্যাঁ। ওলা বড়। ভাই, আরে কোনো ভাই, কোনো গরিবরে দিলাইও। আরে হ্যাঁ। শুধু দিও না। শুধু করলে ওলা মরণ অয়, বুঝছো? হ্যাঁ। বুঝছো? দেখো, দেখো না, কিতা তো এখন দেখো। হিসেবে খালি আমার খালি কিতা আইছে, কিতা আইছে। আমার এখন বেতনও নাই, কুত্তাও নাই। আমি নিছলাম রে বা 2 লাখ। অয়। 2 লাখ নিয়া, ও 4 লাখ ভরিয়া দিলাম। দিছো? বুঝছো নি? দিলাম। আর দেখো, ইটা সুদ খাইলে কোন হালত অয়। আপনি কত নিছলাম? আমি 2 নিছলাম। এখন দিতায় নি না নিতা? 2 আরো 2 দেওয়া লাগে তো, আমরা লইয়াও আইছি। লইয়া ভাগো, লইয়া ভাগো, আমি ইতা খাই না, এই নস্তির মাতিতা পাররা না, মাতিতা পাররা না। লইয়া ভাগো, আমি খাই না রে বাবা। ওই গো, ওই গো, ওই অবস্থা দাঁড়ায় নি। তোমারে আগে আরে যাও, আমি গাড়ি চালাই, আমারে বহুত সাতাইছেন, শুধু শুধু বহুত সাতাইছেন। এখন আমরা যাই রে বাবা। যাও। ই সুদুরির খান্দাত থাকলে আমরাও সুদুরি অই যাইমু। এ, বেতন পাও আর না পাও, তুমি যাইও। কোন তনে হরি যাই। আল্লাহ করে। ই সুদুরি। দেখো সুদর হাল। যাই আর গিয়া। তুমি যেটা বলো, আমি সুদুরির লগে যাই রে বাবা। সুদুরির লগে আমি যাই। বলো আল্লাহ, বলো, বলো।